హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ గోదావరి అమ్మాయిని. మన ఛానల్ని ఫస్ట్ టైం చూసేవాళ్ళు ప్లీజ్ తప్పకుండా ఒక లైక్ ఇచ్చి సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఈరోజు మన వీడియోలో మా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసామో చూపిస్తాను. ఇండియాలో ఫ్రిడ్జ్లో ఏం పెట్టుకుంటారో ఎలా ఉంటాయో మీ అందరికీ తెలిసిందే. కాకపోతే ఈరోజు కువైట్లో ఉండే ఫ్రిడ్జ్లో ఏం పెట్టుకుంటారు, ఏమేమి ఉన్నాయి, ఎలా ఉందో చూద్దామా. ఇంకెందుకంటే ఆలస్యం, మన వీడియోలోకి వెళ్ళిపోదాం. Let's start. Open the door. Sweet. First ga Lulu sweet inka taste chaledu. Fake anjeer dry figs. Enakaite ketchup. Coconut. Man India కరివేపాకు. Wow. ఇది జీలకర్ర పౌడర్ అండ్ ఇక్కడ అయితే క్రీమ్ మిల్క్, కుకింగ్ క్రీమ్. ఇక్కడైతే నా ఫేవరెట్ పచ్చడి, కొత్తిమీర పచ్చడి. వావ్, కొత్తిమీర టమాటో పచ్చడి. ఇదైతే ఆవకాయ పచ్చడి. ఓకే, పుట్ ప్రాపర్లీ ప్లీజ్. అండ్ స్పైసీ డ్రై చిల్లీతో చేసే స్పైసీ పౌడర్ ఇది. మై మదర్ ఫేవరెట్ చిల్లీ పౌడర్. ఓకే, అండ్ సెకండ్ షెల్ఫ్ చూద్దాము. సెకండ్ షెల్ఫ్ అయితే అవి తీయక్కర్లేదు, రావు. ఇదైతే పచ్చడి, అల్లం పచ్చడి. ఏంటిది, పచ్చిమిరపకాయలు. ఇదా అలానే. వాట్ ఈస్ దిస్? ఇడ్లీ పిండి, రాగి ఇంకా మినపప్పుతో చేసిన ఇడ్లీ పిండి. కార్నర్ రిమూవ్. ఇదైతే pomegranate సీడ్స్. ఇదైతే అల్లం వెల్లుల్లి పేస్ట్. ఇదైతే 6 నెలల వరకు వస్తుంది. ఇది వచ్చేసి ఆలివ్స్. టైట్గా పెట్టేశాను బయటికి రాకుండానే. ఆలివ్స్ పెట్టే లోపల పెట్టే. ఇక్కడైతే ఇది పుదీనా. వావ్, పుదీనా. పార్స్లే సలాడ్ కోసం. ఇంకిప్పుడు స్ట్రాబెర్రీస్. ఓకే, కొత్తిమీర ఇంకా అలానే ఇండియా నుంచి తెచ్చుకున్న నెయ్యి. ఇవన్నీ కూడా ఇంకా బయట ఉంటే పోతుంది అనేసి లోపల కవర్లో పెట్టేశాను. పెట్టే లోపల. ఇదైతే ఫోర్త్ షెల్ఫ్ అయితే ఇండియా గీది. ఇది కూడా ఇండియా గీయే. ఇది అయితే పసుపు, మళ్ళీ మా మమ్మీ ఫేవరెట్ కారం. ఇదైతే చింతపండు. ఇది కూడా చింతపండు, ఇండియా చింతపండు. ఇది కూడా కారం. నువ్వెలా? చాలా ప్లేస్ ఉంది. ఇక్కడైతే ఎగ్స్ ఉంటాయి, ప్లేస్ ఉన్న అందుకే లెమన్ ఎత్తుకున్నాము. ఇదైతే డేవిడ్కి పువ్వులు. ఇదైతే జింజర్. ఈ షెల్ఫ్లో అయితే పెరుగు, పాలు, విటమిన్ గమీస్. ఎవరివి?
నాయి. నీవి ధన్నువి. అవును. ఇవి వచ్చేసి ఏమైనా కట్ చేసిన పీసెస్ ఉంటే ఇందులో పెట్టుకుంటాం ఈ బాక్స్లో. ఇదైతే మళ్ళీ ఆలివ్స్. ఓకే. ఈ గ్యాస్ వచ్చినప్పుడు ఈ సోడా. గ్యాస్ వచ్చినప్పుడు సోడా. గ్యాస్ వచ్చినప్పుడు తాగే సోడా. ఇంకా అయితే ఈ అన్ని వెజిటేబుల్స్ కి ఇదైతే లేడీ ఫింగర్, లెమన్, మళ్ళీ లెమన్స్ మనం చాలా ఎక్కువ వాడుకుంటాము. ఇదైతే ఆలు, ఇవి అయితే టొమాటో కవర్లోనే ఉన్నాయి. ఓకే. ఇదైతే పామగ్రానైట్ గింజలు అయితే ఇక్కడ ఉంటాయి, కట్ చేయలేవు అయితే ఇక్కడ ఉంటాయి. మోస్ట్లీ క్యారెట్స్ అన్నిసార్లు ఉంటాయి. ఇది ఆనపకాయ, బాటిల్ గార్డ్. ఇవి వచ్చి రాడిష్. ఇదే మా వెజిటేబుల్ బాక్స్. ఇప్పుడు డీప్ ఫ్రిడ్జ్ ఏంటుంది చూద్దాము. ఇదైతే పన్నీర్, అల్మలై బటర్, మోజరెల్లా చీజ్. ఇదైతే నా ఐస్ క్రీమ్, కింగ్ రోబన్స్. మనం చాక్లెట్స్ తింటాం, డార్క్ చాక్లెట్స్. ఇదైతే మొజరెల్లా చీజ్ ఓపెన్ చేసిన ప్యాకెట్కి ఇలా క్లిప్స్ వేసి పెడతాను. ఇంకా అలానే ఇక్కడ మొత్తం ఎక్కడ లేని నాన్ వెజ్ అంతా ఇక్కడే ఉంటుంది. చీజ్ సమోసా, చీజ్ వెజిటేబుల్ సమోసా ఉంటుంది. ఇదైతే చికెన్, ఫ్రోజన్ చికెన్. ఓకే. ఇదైతే ఇండియా నుంచి తీసుకొచ్చాము. మొన్న కువైత్ మామ ఇచ్చింది, అది కూడా వేరే బ్రాండ్ చికెన్ అని చెప్పు. మొన్న కువైట్ మామ ఇచ్చింది ఆ చికెన్. ఇది కూడా కువైట్ బ్రాండ్. ఓకే. ఇదైతే ఖచ్చితంగా వన్స్ వీక్ ఆర్ ట్వైస్ వీక్ తింటా చికెన్ అయితే. జంక్ ఫుడ్. ఇక్కడైతే ఐస్ క్రీమ్. మరి ఇప్పుడు సమ్మర్ వచ్చేస్తుంది, అందుకే ఐస్ క్రీమ్ తీసుకొచ్చాము. ఓకే. ఇదైతే కబూస్ దానికి. ఇదైతే రొయ్యలు, చికెన్, మటన్ అయ్యే. ఇది ఎప్పుడైనా కావాలంటే ఎమర్జెన్సీ టైంలో వాడుకోవడం కోసం నాన్ వెజ్ అనేది ఇలా స్టోర్ చేసుకుంటారు. ఇక్కడ మేమనే కాదు, మొత్తం కువైట్లో ఉండే చాలా మంది కూడా ఖచ్చితంగా డీప్ ఫ్రీజర్లో ఫ్రోజన్ ఐటమ్స్ ఖచ్చితంగా ఉంటాయి. ఇంక మీరు చూసారు కదా ఇండియాలో ఉండే ఫ్రిడ్జ్ల డిఫరెన్స్, ఇంకా కువైట్లో ఉండే ఫ్రిడ్జ్కి ఉండే డిఫరెన్స్. ఇలాంటివి మావి మేము పెట్టుకున్నవి. చాలా వరకు అందరూ కూడా ఇలాంటివే స్టోర్ చేసుకుంటారు. ఇంకా మా పిల్లల ఫోటోలు అయితే పైన పెట్టుకున్నాం ఫ్రిడ్జ్ పైన. ఇవంతా కూడా పిచ్చిగా తీసేశారు. ఈ నెంబర్స్ అంటించాము, అవి కూడా పీకేశారు. వీడైతే మా క్యూట్ దన్ను. ఇంక వీడొచ్చేసి నేను, మా సమాన్షు. ఇదైతే మమ్మీ బ్రదర్. ఎస్, మై బ్రదర్ అండ్ మీ చిన్నప్పుడు. ఇది నేను ఫ్రిడ్జ్ వచ్చిన కొత్తలో కొనుక్కున్నది, అంటే 2015లో కొన్నాను. ఇంకా ఇప్పటి వరకు కూడా బాగా పనిచేసింది. ఎల్జీది 10 years ఇన్వర్టర్, కంప్రెటర్, వారంటీ, గ్యారంటీ అన్నీ ఉన్నాయి. మన వీడియో అయితే మీ అందరికీ బాగా నచ్చింది అనుకుంటున్నాను. నచ్చిన వాళ్ళైతే ప్లీజ్ ఒక లైక్ ఇవ్వండి. మీకేమైనా చెప్పాలనుకుంటే కామెంట్ చేయండి. ఫ్రిడ్జ్ కోసం చూపించిన వాడు బాస్కిన్ రోబిన్ ఐస్ క్రీమ్ తింటున్నాడు చూడండి.